ในใจทำอิดนะ ถ้าว่าเฮามีงบพอนะ เฮาอยากซื้อบาดเดียวเลยพี่น้องเนาะ ซื้อบาดเดียวแล้วเอาไปย้ายให้พี่น้องชาวบ้านบาดเดียวเลยพี่น้องเอ้ยเนาะ แต่ว่าในตอนนี้เนาะ เฮามีงบอยู่ประมาณ 2,000 เนาะ 2,000 ปลายพี่น้องเอ้ยเนาะ ก็มีเงิน FC ผู้ใหญ่ใจบุญเพิ่นฝากมา แต่ว่าเพิ่นก็ให้เฮาเอาไว้ใส่ค่าน้ำมูกน้ำมันแหน่พี่น้องเอ้ย และบัดนี้บิลลี่ก็บ่ฮู้ว่าสิเฮ็ดแนวใดเนาะ ทีแรกว่าสิเฮ็ดข้าวปองพี่น้องเอ้ยเนาะ ว่าสิเฮ็ดข้าวปอง บัดนี้คิดไปคิดมาพี่น้องเอ้ย ก็คันเฮ็ดข้าวปองนี่มันก็ได้กินนำกันเบิดบ้านพี่น้องเอ้ยเนาะ แต่ว่าเฮาก็สิจี้บ่ถืกจุดเนาะ เฮือนที่เขาประสบภัยแท้ๆนะพี่น้องเอ้ย ที่ว่ามันหักมันเพนะ กับสบายดี FC เบิดสุผู้สุคน แล้วก็พ่อลุงแม่ป้าเบิดสุหม่องสุบ่อนนะพี่น้องเนาะ หลังจากเมื่อวานนี้พี่น้องเนาะ บิลลี่ได้อัดคลิปไปพี่น้องเอ้ยเนาะ ก็เสียงก็ดังบ่แฮงเนาะ FC หลายคนเพิ่นก็ว่าเสียงมันดังบ่แฮง เสียงดังค่อย เพิ่นคอมเมนต์เนาะ ซึ่งบิลลี่ก็ไปแปลงไมค์พี่น้องเอ้ย ซึ่งถ่ายคลิปตั้งแต่มื้อฝนตกน้ำท่วมมา ไมค์ของบิลลี่นี่มันเสียพี่น้องเอ้ยเนาะ ซึ่งมันเสียแล้วก็ต้องเอาไปปะไว้โดนเติบให้เขาซ่อมจั่งได้พี่น้องเอ้ย เพราะว่าเวลาเฮาถ่ายคลิปลงหลังๆนี่ก็จะถ่ายแต่กล้องเปล่าพี่น้องเอ้ย ก็มื้อนี้เนาะ บิลลี่ว่าสิไปซื้อพวกของ พวกมาม่า พวกไข่อิหยังประมาณนี้นะพี่น้องเอ้ยเนาะ แต่ว่าก็เบิ่งก่อน บ่ฮู้ว่างบเฮาจะพอบ่พี่น้องเอ้ยเนาะ เพราะว่าคือในบ้านของบิลลี่เนี่ยมันจะมีเหตุการณ์น้ำท่วมคือที่พี่น้องฮู้หั้นแหละเนาะ แล้วก็มีอีกหลายบ้านเนาะ แต่ว่าในมื้อนี้นะ บิลลี่จะเอาแต่ในบ้านเฮาก่อนเนาะ คือมี FC ผู้ใหญ่ใจบุญเนาะ ผู้หนึ่งนะเพิ่นฝากเงินมา แต่ว่าอีกผู้ใหญ่ใจบุญท่านหนึ่งเพิ่นว่าเดี๋ยวสิติดต่อมาหาเฮาอีกทีหลังเนาะ บิลลี่ก็เลยบ่ฮู้ว่าสิเอาตัวใดก่อนเนาะ สิซื้อตัวใดก่อน แต่ว่าในใจทำอิดนะ ถ้าว่าเฮามีงบพอนะ เฮาอยากซื้อบาดเดียวเลยพี่น้องเนาะ ซื้อบาดเดียวแล้วเอาไปย้ายให้พี่น้องชาวบ้านบาดเดียวเลยพี่น้องเอ้ยเนาะ แต่ว่าในตอนนี้เนาะ เฮามีงบอยู่ประมาณ 2,000 เนาะ 2,000 ปลายพี่น้องเอ้ยเนาะ ก็มีเงิน FC ผู้ใหญ่ใจบุญเพิ่นฝากมา แต่ว่าเพิ่นก็ให้เฮาเอาไว้ใส่ค่าน้ำมูกน้ำมันแหน่พี่น้องเอ้ย และบัดนี้บิลลี่ก็บ่ฮู้ว่าสิเฮ็ดแนวใดเนาะ ทีแรกว่าสิเฮ็ดข้าวปองพี่น้องเอ้ยเนาะ ว่าสิเฮ็ดข้าวปอง บัดนี้คิดไปคิดมาพี่น้องเอ้ย ก็คันเฮ็ดข้าวปองนี่มันก็ได้กินนำกันเบิดบ้านพี่น้องเอ้ยเนาะ แต่ว่าเฮาก็สิจี้บ่ถืกจุดเนาะ เฮือนที่เขาประสบภัยแท้ๆนะพี่น้องเอ้ย ที่ว่ามันหักมันเพนะ บิลลี่ก็คิดแล้วคิดอีกอยู่เนาะ เพราะว่าเฮานะมีงบบ่หลายพี่น้องเอ้ยเนาะ พู้นแหละ ประมาณวิดน้ำท่วมพู้นแหละ จั่งสิสรุปให้ FC ได้ฟังเนาะ เพราะตอนนี้นะเฮายังเว้าหยังบ่ได้ เพราะว่ามันยังบ่แน่นอนพี่น้องเอ้ยเนาะ ก็มี FC เพิ่นอยากช่วยอยู่ แต่ว่าเฮากับเพิ่นนี่ยังบ่ทันได้ติดต่อหากัน เพราะว่าบิลลี่ติดต่อหาเพิ่นแล้วเพิ่นบอกว่าเพิ่นจะช่วย แต่ว่าเดี๋ยวเพิ่นจะติดต่อกลับมาอีกทีหนึ่งเนาะ หลังจากที่บิลลี่ส่งรูปน้ำท่วมให้เพิ่นเบิ่งอยู่บ้านเฮา ก็บิลลี่ก็ส่งบ่ได้หลายเนาะ ส่งแต่คนฮู้จักพี่น้องเอ้ยเนาะ ที่เคยแบบว่าเคยแชทเคยหยังนำกันนั่นนะกับเพิ่น และบัดนี้ในบ้านของเฮานี่น้ำท่วมก็มันก็เป็นบ้านใหญ่พี่น้องเอ้ยเนาะ แต่ว่าเฮือนที่เพอีหลีอีหลอน่ะ มันมีบ่หลายหลังพี่น้องเอ้ยเนาะ คือบิลลี่อยู่บ้านนี่ บิลลี่จะฮู้ แต่ว่าหลักๆเลยนี่ เฮือนข้อยเองนี่ ถามว่าประสบภัยบ่ เฮือนข้อยเองก็ประสบภัยเรื่องข้าวเปียกน้ำเนาะ เฮือนข้อย แต่ว่าบ่ปัญหาตัวนั้นพี่น้องเอ้ยเนาะ บ่เป็นหยังดอก ข้าวเปียกน้ำ ข้าวเปลือกนี่นะพี่น้อง ข้าวในเล้านี่ เฮาขนออกนะมันเปียกน้ำ เพราะว่าน้ำขึ้นมาแฮงมื้อนะพี่น้องเอ้ย แต่ว่าเครื่องของในเฮือนข้อยนี่ บ่มีตัวใดเสียหายเนาะ มีแต่พวกข้าวเปลือกอย่างเดียวเนาะ เพราะว่าอย่างอื่นน่ะเอาขึ้นวิดทัน แต่ว่าเฮือนอยู่ปากเซเบื้องพุ้นนะ เฮือนพี่น้อง แล้วก็มีเฮือนเก่าข้อยอยู่ปากเซเบื้องพุ้นเนาะ เฮือนของพ่อเฒ่าอยู่ปากเซเบื้องพุ้นนะ เพพี่น้องเอ้ยเนาะ ว่าเพก็มีฮั้วนำพี่น้องเนาะ คันว่าเฮือนในเฮือนเฮาไร้ทรัพย์สินหยังหั้นนะ ประเภทพวกสิ่งของอยู่ปากเซเบื้องพุ้นน่ะ ก็สิไปอยู่ แต่ว่าเฮือนภาคนี้น่ะ มีแต่ข้าวเปียกน้ำ ภาคพุ้นน่ะ ฮั้วกับพวกเครื่องของหยังที่เอาไว้น่ะก็หลายเติบเด้พี่น้องเอ้ย ก็สิหมดหลายเติบหั้นแหละ ประมาณหมื่นปลายพู้นแหละ ถ้าไล่เป็นจำนวนเงินที่ว่ามันเสียหายไปเนาะ แต่ว่าเฮือนชาวบ้านนี่มีเฮือนลุงแต๋ว แล้วก็เฮือนแม่จุปุ้ย แล้วก็เฮือนแม่ข้าวพลอยู่ใกล้ๆกับเฮานี่ แล้วก็มีเฮือนของ พ่อเฒ่ากาบพี่น้องเอ้ย ถือว่าภาคพุ้นถือว่าหนักอีหลีลอเนาะ แล้วก็รองลงมาเป็นเฮือนข่อยอยู่ภาคพุ้น แต่ว่าคนบ่ได้อยู่ แต่ว่าเฮามีเครื่องของอิหยังที่เฮาเฮ็ดไว้นะพี่น้องเอ้ย ปะไว้พุ้น แล้วบัดนี้เฮือนแม่อาน้ำ แม่อาน้ำกะบิลลี่ไปเบิ่งกะบ่ได้เพหลายเฮือนแม่อาน้ำเนาะ หลักๆ เลยอยู่ภาคเซบังพุ้นกะสิมีอยู่ ที่ว่ามีคนอาศัยอยู่กะสิมีอยู่สามหลังพี่น้องเอ้ย สามหลังสี่หลัง แล้วก็มีภาคเซบังนี่ที่ว่าหนัก ที่ว่ามันเจือนเนาะ ตัวนี้ก็น้ำท่วมคือกันของเพิ่น แต่ว่าของเพิ่นนี่ดินเจือน แล้วก็ได้ม้างเฮือนเนาะ ม้างเฮือนมาขอตั้งอยู่ในดินของพี่น้องชาวบ้านอยู่ภาคบังนี่ ตอนนี้ทหารเพิ่นก็มาช่วยม้างนะพี่น้องเอ้ย ทางผู้ใหญ่เพิ่นก็เอากำลังมาช่วย แล้วบัดนี้สรุปแล้วในบ้านของเฮานี่มีอยู่ประมาณหกหลังคาบ่ หกหลังคา หก ทั้งเฮือนใต้นี่สอง เป็นหกพี่น้องเอ้ย ที่ว่าเฮือนเพ แต่ว่าเรื่องท่วมนะ ท่วมเบิดเนาะ ในบ้านนี่ท่วมเบิด บ้านใต้ก็ท่วม แต่ว่าบ่มีเฮือนผู้ใดที่ว่ามันเพนะพี่น้องเอ้ย ที่ว่าเพๆ อีหลีอลอก็สิมีประมาณนั้นเนาะ ที่บิลลี่เว้าสู่ฟัง ทีแรกบิลลี่คิดว่า ถ้าว่ามีผู้ใหญ่ใจบุญเพิ่นฝากเงินมานะ เฮาว่าสิเฮ็ดข้าวปองเนาะ ข้าวปองหรือว่าก๋วยเตี๋ยวหลอดนั่นแหละพี่น้องเอ้ย แล้วเฮ็ดก๋วยเตี๋ยว เป็นก๋วยเตี๋ยวหม้อหั้นนะ แล้วมื้อนี้แหละ มื้อนี้คิดไปคิดมากะ คันว่าเฮาเฮ็ดก๋วยเตี๋ยวหลอดนี่ เฮานี่สิบ่ได้ให้เครื่องให้แก่คนที่เขาแบบว่า แบบลำบากอะนะ หรือว่าเฮือนเขาเพอะนะพี่น้องเอ้ย คันว่าเฮาไปเฮ็ดก๋วยเตี๋ยวปองกะ มันก็ได้แต่ก๋วยเตี๋ยวหั้นแหละ แล้วบัดนี้หั้นก็กินนำกันเบิดบ้านเนาะ เฮาแจกเบิดบ้าน กินภาคนั้นก็ได้ ภาคนี้ก็ได้ แต่ว่าบัดนี้มันก็บ่คักพี่น้อง บิลลี่ก็เลยคิดไปคิดมาว่างบบ่หลายแน่ ก็เลยว่าสิไปซื้อเอาพวกมาม่าซะ เป็นมาม่ากับไข่สักแตะหนึ่งซะเนาะ หรือว่าพวกสิ่งของอิหยังก็ได้ตามที่เงินที่งบที่เฮามี เพราะว่าตอนนี้มันก็ยังระบุบ่ได้พี่น้องเอ้ยนะ เพราะว่าทางบางเทื่อ FC เพิ่นอยากช่วยเข้ามาเพิ่มนะพี่น้องเอ้ย บิลลี่ก็เลยระบุบ่ได้ว่ามันเท่าใดแล้วสิเฮ็ดหยังแน่เนาะ ตอนนี้ก็ได้แต่เว้าเกริ่นๆ ไว้ก่อนเนาะ เพราะว่าหลังจากที่ว่าเสร็จสิ้นแล้ว แล้วบิลลี่สิมาเว้าทีหลังพี่น้องเอ้ย เพราะว่าตอนนี้จำนวนเงินที่เฮาสิได้ซื้อก็มีอยู่ประมาณล้านหนึ่งล้านปลายนี่นะพี่น้องเอ้ย ที่ว่าบิลลี่เล็งไว้นะ คันว่ามีงบจัก 2-3 ล้านนี่แค่นี้พี่น้องเอ้ยเนาะ พอได้เฮ็ดข้าวเปียกนำจักหม้อหนึ่งหั้นนะ ให้เขาเจ้ากิน เพราะว่าอยู่นี่มันสิมีคนในบ้านนี่แหละ พวกพ่อบ้านบ่ หรือว่าลูกบ้านอิหยัง แล้วก็ทหารอิหยัง เขาเจ้ามายก ยกพวกเฮือนซานที่มันเพนะ ซอย แล้วเพิ่นมาตั้งเฮือนซอยนะ ยกหนีน้ำนะพี่น้องเอ้ย ตอนนั้นแล้วบิลลี่ก็คิดไปคิดมา คิดแล้วคิดอีกอยู่พี่น้องเอ้ย ก็เลยว่ามื้อนี้ว่าอยากไปซื้อเอาพวกมาม่าก่อนบ่วะ คิดแล้วคิดอีกอยู่พี่น้องเอ้ย แต่เช้ามื้อนี้พุ้นวะ ซื้อมาม่าปลากระป๋องบ่พี่น้องเอ้ยเนาะ เพราะว่าก๋วยเตี๋ยวหรือว่าก๋วยเตี๋ยวหลอดนี่ ถ้าเฮาเฮ็ดนี่ เฮาเฮ็ดเป็นหม้อใหญ่นี่ก็ หม้อหนึ่งนี่ บิลลี่ประมาณไว้ ประมาณ 2-3 พัน ประมาณ 3,000 เนาะ บิลลี่กะไว้เพื่อเครื่องเคียงอิหยังต่างๆ เนาะ พวกถ้วยยาง บ่วงยางบ่จั่งซี้นะ ซี้นหมู พวกผักหญ้าคาคิงอิหยังกินกับมานะพี่น้องเอ้ย ประมาณ 3,000 บาทเนาะ หม้อหนึ่ง แต่ว่าเฮางบเฮาบ่พอพี่น้องเอ้ย ก็เลยว่าสิเอาเป็นมาม่าซะ มื้อนี้สิไปซื้อเป็นมาม่าก่อนนี่ มาม่าเป็นแก๊ส เป็นแก๊ส แล้วก็พวกไข่เนาะ แต่ว่าเงินเหลือตัวใดก็เดี๋ยวเอาส่ำเงินนั่นแหละเนาะ สิว่าไปให้เฮือนที่ว่าเขาเจ้าขาดแคลนอีหลีเนาะ เพราะว่ามันมีอยู่ประมาณหกหลังคาเฮือนพี่น้องเอ้ย ที่ว่าเฮาเล็งๆ ใส่นะ แต่ในที่จริงแหละ ในบ้านนี่ก็ถามว่าประสบภัยหลายบ่ ก็ทุกคนก็น้ำท่วมเบิดนั่นแหละเนาะ ก็มีหลายบ่อนเนาะ ที่มีหลายบ้านที่ว่าหนักกว่าบ้านเฮาอีก แต่ว่าเฮายังบ่ทันได้ไปเนาะ มีหลายบ้านอยู่ สิขึ้นไปกับเบาใจนี่แหละพี่น้องเอ้ย ขึ้นไปแล้วก็เว้ากันมื้อวานนี่ บิลลี่ก็เว้ากับเบาใจว่า คันเบาใจตื่นนะ ให้ขึ้นมาพี่น้องเอ้ยเนาะ มาอยู่บ้านเฮานี่ คือมีหยังมีหยังก็บางเทื่อพอได้เฮ็ดซอยกันนั่นนะพี่น้องเอ้ย แต่ว่าเฮานี่คิดอยู่บ้านนี่ก็คิดแล้วคิดอีกอยู่พี่น้องเอ้ย แบบว่าบ่ฮู้ว่าสิเฮ็ดแบบใดดี มันเกิดบ้านเจ้าของนะพี่น้องเอ้ย ก็มีแต่แบบนี้แหละ แต่ว่านี่ก็บุญได้พี่น้องเอ้ยเนาะ ที่ว่ามี FC ทางฝั่งไทย ประเทศไทยเพิ่นช่วย แล้วก็มีทางผู้ใหญ่เนาะ อยู่ทางฝั่งลาวเฮานี่แหละ เพิ่นช่วยค่าน้ำมันบิลลี่มา 400,000 พี่น้องเอ้ยเนาะ ในการเป็นการเดินทางไปมานะพี่น้องเอ้ย จั่งใดก็ขอบบุญขอบคุณผู้ใหญ่เนาะ ที่ว่าเพิ่นฝากเงินมาให้ 400,000 กีบพี่น้องเอ้ย แล้วก็มีผู้ใหญ่ทางฝั่งไทยพี่น้องเอ้ยเนาะ เพิ่นก็ฝากเงินให้ทางบิลลี่กับเบาใจพี่น้องเอ้ย เพิ่นฝากมา 2,000 เนาะ แล้วก็ค่าให้บิลลี่หักค่าธรรมเนียม แล้วก็ให้ทางเบาใจน นำพี่น้องเอ้ย แบ่งกัน บิลลี่จะแบ่งกับบ่าวใจคนครึ่งพี่น้องเอ้ย แล้วก็เดี๋ยวบิลลี่เนาะ ซื้อของซื้อหยังแล้ว เดี๋ยวจะมาเฮ็ดคลิปอีกทีหลัง อีกบัดหนึ่งเนาะพี่น้องเนาะ เพราะว่ามัน บิลลี่นี่มีผู้ใหญ่เพิ่นว่าอยากช่วยซื้อของอยู่พี่น้องเอ้ย แต่ว่าบิลลี่ยังบ่ทันได้อันนั้นกับเพิ่นเนาะ เพราะว่าเห็นเพิ่นบอกว่าเพิ่นแล้วเวียกแล้วเพิ่นสิติดต่อกลับมาพี่น้องเอ้ยเนาะ แต่ว่ามื้อนี้เนาะ บิลลี่สิเอาเงินของผู้ใหญ่ที่ว่าเพิ่นฝากมาจำนวน 3,500 บาทนี่เนาะ แบ่งซื้อก่อน เพราะว่าในนี้เพิ่นก็สิให้ค่าน้ำมันเฮา หรือว่าค่าใช้จ่ายที่เฮาไปๆ มาๆ นะพี่น้องเอ้ย แล้วก็บิลลี่ก็อยากเฮ็ดอยู่พี่น้องเอ้ย อยากเฮ็ดนั่นเฮ็ดนี่อยู่ แต่ว่ามันต้องใช้หลายอย่างนะพี่น้อง เอ้า พี่น้องเอ้ยเนาะ เดี๋ยวจั่งใดก็เดี๋ยวบิลลี่จะไปกดเงินก่อน ตอนนี้ก็ยังเว้ากันเกิน เพราะว่าเงินยังบ่ทันฮอดเฮาพี่น้องเอ้ย บิลลี่ก็สิเอาสลิปไปขึ้นเงินก่อน ไปขึ้นเงินนำเพิ่น แล้วก็ไปซื้อของตามที่ผู้ใหญ่เพิ่นบอกไว้พี่น้องเอ้ยเนาะ เดี๋ยวสิถามเพิ่นว่าเพิ่นให้เอาลงเฟซบุ๊กบ่เนาะ ให้เอาลงยูทูบบ่ คันว่าเพิ่นให้เอาลง เฮาก็สิเอาลงให้เนาะ ก็สิแจ้งให้ แต่ว่าคันว่าเพิ่นบ่เอาลงก็อย่า เฮาก็จะบ่เอาลงเนาะ อิงตามผู้ใหญ่ใจบุญเพิ่น เจ้าของเพิ่นเนาะพี่น้องเนาะ เอา สำหรับคลิปนี้บิลลี่ก็สิขอลาตัวไปก่อน เดี๋ยวติดตามเบิ่ง EP ต่อไปเด้อพี่น้อง เป็นจั่งใดก็ขอขอบใจ FC หลายๆ ที่กดไลค์กดแชร์ให้ เดี๋ยวติดตามเบิ่ง EP ต่อไปพี่น้อง สำบายดี